আসসালামু আলাইকুম। এই মুহূর্তে যারা সিলেট টু লন্ডন পেজে জয়েন্ট অইছইন, সম্মানিত ভিউয়ার্স, আপনাদের সবরে অভিনন্দন, শুভকামনা জানাইয়ার। আমরা এই মুহূর্তে সিলেট উপশহর পয়েন্টো আছি। সিলেট সিটি কর্পোরেশনর উদ্যোগে করোনা ভাইরাস সংক্রমণ রোধে ঔষধ ব্যবহার করা অর। আপনারা দেখরা জীবাণুনাশক ব্যবহার করা অর। আমরা জানি যে বর্তমানে সারা বিশ্বর ন্যায় সারা বাংলাদেশো করোনা ভাইরাস মহামারী আকার ধারণ করছে। তারই প্রেক্ষিতে আমরা সিলেট নগরীত জীবাণুনাশক ছিটানো। আপনারা সব লগে থাকবা। আর সিলেটর বর্তমান অবস্থা দেখরা আপনারা, সিলেট উপশহরর বর্তমান অবস্থা দেখরা, খুব নাজুক অবস্থা। অবরোধর লাগি সরকারর নির্দেশনা অনুযায়ী সব ঘরো থাকতা, তাই সিলেট নগরী একেবারে ফাঁকা। আপনারা দেখরা সিলেট নগরী একেবারে আপনার সম্পূর্ণ রাস্তাঘাটো গাড়ি চলাচল বন্ধ বর্তমানে আছে। এরপরে আপনার দেখউক্কা যে সম্পূর্ণ মার্কেট আইন সবটা বন্ধ। আজকে শনিবার, সপ্তাহর প্রথম দিন থাকা সত্ত্বেও দেখউক্কা আমরার বর্তমান সরকারর নির্দেশনা অনুযায়ী সব করোনা ভাইরাস নামক মরণব্যাধি রোগ থাকি বাঁচতাম করি আমরার সবে বর্তমানে এই নিয়মটা পালন করিয়া সবউ মার্কেট দোকানপাট সবে বন্ধ রাখছইন। আমরা আশা করমু আপনারা লগে থাকবা। আর আমরা করোনা ভাইরাস রোগ থাকি সব যেন আল্লায় আমরা সবরে হেফাজত করতা, সবে শেয়ার মারবা। সম্মানিত ভিউয়ার্স, আপনাইন্তরে কইয়ার সবে দয়া করি শেয়ার মারবা, শেয়ার মারবা, যেলা অন্যরে দেখার সুযোগ করি দিবা। আপনাইন্ত সবরে সিলেট টু লন্ডন পরিবার পক্ষ থাকি ধন্যবাদ জানাইয়ার। এই মুহূর্তে যারা সিলেট টু লন্ডন পেজো জয়েন্ট অইছইন, সম্মানিত ভিউয়ার্স, আপনাইন্তর অবগতির লাগি এই মুহূর্তে যারা জয়েন্ট অইছইন সিলেট টু লন্ডন পেজো, আপনাইন্তর অবগতির লাগি কইয়ার যে আমরা বর্তমানে সিলেট উপশহর পয়েন্টো আছি। আপনারা দেখতা পাররা সিলেট উপশহর পয়েন্টর, আমরা সিলেট উপশহর পয়েন্টো জীবাণুনাশক, করোনা ভাইরাস সংক্রমণর লাগি জীবাণুনাশক মারা অর সিলেট সিটি কর্পোরেশনর উদ্যোগে। কিছু হয়তোবা সিলেট টাউন যে শহরো প্রত্যেক হাজার হাজার মানুষর যাতায়াত, ই শহর সম্পূর্ণ খালি। আপনারা দেখরা গাড়ি ঘোড়ার যাতায়াত একেবারে নাই, দোকানপাট সবটা বন্ধ, বড় বড় যত মার্কেট আছে, শপিং মল আছে, রেস্টুরেন্ট আছে, সম্পূর্ণ সবটা বন্ধ বর্তমানে। সরকারর নির্দেশনা অনুযায়ী সম্পূর্ণ মার্কেট সবটা বন্ধ। সিলেট শহরো মানুষর চলাচল একেবারে সীমিত অই গেছে। জি না, ভাইয়ে লেখছইন যে এমডি আফজাল হোসেন চৌধুরী, মানষর গাত পড়লে সমস্যা অইতো নায়, কিন্তু হয়তোবা আংশিক সমস্যা অইতো পারে। অতার দায় সবরে তারা স্প্রে মারার আগে সবরেউ সতর্ক করি দেওয়ার যে সবে কেউ যেন কান্দা কাছে না আইন। আর সিলেট সিটি কর্পোরেশনর পক্ষ থাকি গতকালকেও ঘোষণা দেওয়া অইছে যে ই জাগাত, ই এরিয়াত মারা অইবো, 24 নং ওয়ার্ড সহকারে। তো ইটা আগে থাকি সবরে অবগত করি দেওয়া অয় একদিন আগে, যেন জীবাণুনাশক ঔষধ মারা অয়। এরপরে যদি কেউ যদি আইয়া অনিচ্ছাকৃতভাবে ভুল হয়তো বা অইতে পারে, কেউর উপরে পড়তে পারে, এর লাগি সবে আমরা সতর্কতা অবলম্বন করি আমরা চলাফেরা করতাম। আমরা চাই যে আমরা সব সতর্ক থাকতাম, সবে সতর্কতা অবলম্বন করিয়া সবে চলাফেরা করতাম। আমরা এই মুহূর্তে সিলেট উপশহর পয়েন্টো আছি। তা দেখা যায় সিলেট উপশহর পয়েন্টো আপনার সব দোকানপাট সবটা বন্ধ। আপনার দেখউক্কা সিলেট উপশহর পয়েন্ট, এ পয়েন্টো আপনার রাইত 2টা 3টা পর্যন্ত দোকান খোলা থাকে, ও পয়েন্টো দেখউক্কা দোকান উকান সব দোকান বন্ধ আছে। তো কিছু আপনার উৎসাহিত জনতা সবে দেখবার লাগি ইনো জড়ো অইছইন, স্প্রে যে মারা অয়, স্প্রে মারাটা দেখবার লাগি। আপনারা সবে শেয়ার করবা, শেয়ার করিয়া লগে থাকবা ইনশাআল্লাহ। আমরা সবেউ মাস্ক ব্যবহার করছি, সবেউ আমরা করোনা ভাইরাস মহামারী থাকি, রোগ থাকি বাঁচবার লাগি আমরা সবেউ মাস্ক ব্যবহার করি, আর সবেউ আমরা পরিষ্কার পরিচ্ছন্ন থাকি। আর ইনশাআল্লাহ আল্লাহ আমরা সবে হেফাজত করবা, আমরা হেফাজত করবা। আর আপনারা লগে থাকউক্কা, দেখউক্কা সিটি কর্পোরেশনর পক্ষ থাকি, বাংলাদেশ সরকারর তরফ থাকি যতটুকু সম্ভব করোনা ভাইরাস সংক্রমণ রোধে চেষ্টা করা অর। এরপরেও কাউন্সিলর সাহেব আছেন, কিছু কইলে কও। আমরা দুই একজনর বক্তব্য নেওয়ার চেষ্টা করমু। ভাই, আমরা বর্তমানে 24 নং ওয়ার্ডর কাউন্সিলর জনাব রিপন বক্স আছেন, আমরা রিপন বক্স ভাইর গেছে কিছু জানার চেষ্টা করমু। সালাম, আপনি কইবেন? বক্তব্য হইল। ভাই, আপনারা এত ভিড় করেন না, আপনারা ভিড় করলে আমাদের আসলে রাস্তায় নামলে আরো বিপদ বেশি। আমার সম্মানিত ভিউয়ার, এই মুহূর্তে আমরা সিলেট সিটি কর্পোরেশন 24 নং ওয়ার্ডের কাউন্সিলর জনাব রিপন বক্স, সুহেল আহমদ রিপন। সুহেল আহমদ রিপন বক্স ভাই। বক্স না, সুহেল আহমদ রিপন। সুহেল আহমদ রিপন বক্স, রিপন ভাই আছেন। তো আমরা চাইমু যে তান বর্তমানে যে সিটি কর্পোরেশনের পক্ষ থাকি একটা আপনার করোনা ভাইরাস সংক্রমণ লাগি উদ্যোগ নেওয়া হয়েছে, আপনার তো আপনার পক্ষ থেকে আপনার 24 নং ওয়ার্ডও ভাই, একটা আপনার সম্মানিত সিলেটবাসী, আসসালামু আলাইকুম। আসলে সত্যিকার অর্থে সিলেট city corporation corona virus যখন সংক্রমণ শুরু হয়েছে, তখন থেকেই এই কার্যক্রম শুরু করেছে। গ্র্যাজুয়ালি আস্তে আস্তে বিভিন্ন ওয়ার্ডে শেষ হয়েছে কাজ, কার্যক্রম। এখন শুরু হয়েছে 23 এবং 24 নম্বর ওয়ার্ডের কার্যক্রম। মেইন রোডগুলোতে সংক্রমণনাশক ঔষধ ছিটানো হচ্ছে, যে ঔষধগুলো ছিটানোর কারণে আমরা জানি যে লোকজন অবশ্যই সংক্রমণ থেকে মুক্তি পাবে। আর সবচেয়ে বড় কথা হচ্ছে সচেতনতা আমাদের বৃদ্ধি করতে হবে। সচেতনতার মাধ্যমেই আমরা এই রোগ থেকে মুক্তি পেতে পারি, এই রোগ থেকে, ছোঁয়াচে রোগ থেকে আমরা রেহাই পেতে পারি। তো আমার কথা হচ্ছে যে আপনারা যারা একান্তভাবে বাসা বাড়িতে আছেন, তারা বাসা বাড়িতে থাকেন, কিছুদিনের জন্য আপনার বাসা বাড়িতে থাকেন, যাতে করে আপনি নিজে বাঁচবেন এবং পরিবারকে বাঁচাবেন এবং সমাজকে বাঁচাবেন। আর অনুরোধ করব, যখনই আপনি প্রয়োজনে বাড়ির বাইরে আসবেন, তখন আপনি যেন বাড়িতে ফেরার পরে হাতটা ভালোভাবে, হাত মুখ ভালোভাবে সাবান দিয়ে, সাবান পানিতে দিয়ে ধৌত করবেন, এই আশাবাদ ব্যক্ত করছি। তার পাশাপাশি সচেতনতার বিকল্প নেই, সচেতন হন আর নিরাপদে থাকুন। সবার সুস্বাস্থ্য কামনা করে আমি আমার কথা এখানে শেষ করছি। আল্লাহ হাফেজ। আসসালামু আলাইকুম রহমতুল্লাহ। ধন্যবাদ সিলেট সিটি কর্পোরেশনের সম্মানিত কাউন্সিলর জনাব রিপন ভাই। আমরা অত সময় রিপন ভাই, সিলেট সিটি কর্পোরেশনের সম্মানিত কাউন্সিলর রিপন ভাইর মহামূল্যবান বক্তব্য শুনছি। আমরা চাইমু যে আপনারা একটু যারা যেবা যারা আশেপাশে আছেন সব একটু যার যারির সেইফে যাইবাগি, কারণ ইটা যদি আপনার চউখে মুখে পড়ে সমস্যা অইতো পারে। আর একটা করোনা ভাইরাস সংক্রমণ রোধর লাগি স্প্রেটা মারা অর, আপনারা দেখরা সিলেট সিটি কর্পোরেশনের পক্ষ থাকি। জীবাণুনাশক রোধ করার লাগি সিলেট সিটি কর্পোরেশনের পক্ষ থাকি। সম্মানিত ভিউয়ার্স, আপনারা সবে শেয়ার মারবা, শেয়ার মারউক্কা সবে, share, like, comment করিয়া সবে শেয়ার মারবা, অন্যরা দেখার সুযোগ করি দিবা। আমরা এই মুহূর্তে আমরা আছি সিলেট garden tower. Garden টাওয়ারও দেখউক্কা মারা অর। সিলেট গার্ডেন টাওয়ারও বর্তমানে আপনার জীবাণুনাশক ঔষধ মারা or corona virus সংক্রমণর লাগি। সিলেট গার্ডেন টাওয়ারও মারা অর। সিলেট গার্ডেন টাওয়ারও। আর দেখউক্কা বর্তমানে আমরা আছি সিলেট উপশহর পয়েন্টও। অনেক আছইন যারা আপনার সম্মানিত ভিউয়ার্স, আমরা চেষ্টা করমু বিভিন্ন জায়গা বর্তমান যে করোনা ভাইরাসর বর্তমান সিলেটর যে পরিস্থিতি, এটা আমরা সিলেট টু লন্ডন পেজো তুলিয়া ধরবার লাগি লাইভর মাধ্যমে, ভিডিওর মাধ্যমে। আপনারা সবসময় আমরার লগে থাকবা, সবসময় আমরার লগে থাকি আমরারে উৎসাহিত দিবা, যেলা আমরা আরও অনুপ্রেরিত অই আপনাইন্তর মাধ্যমে, কারণ আপনারাউ আমরার ভিউয়ার্স, আপনারাউ আমরার সবতা। আপনাইন্তর মাধ্যমে আজকে এই সিলেট টু লন্ডন আজকে একটা ভালা একটা জাগাত আইয়া পৌঁছিছে। আমরা চাইমু যে আরও আপনারা আমরার লগে থাকবা, সবসময় আমরার লগে থাকতা। জীবন ভাই, 11টা 55 ওয়ার্ডে যতটা সম্ভব আপনার এখানে মনে হয় কিছুক্ষণ যাওয়ার পর আপনি শ্রীনগর হয়ে ঢুকতে হবে, না এই রাস্তা দিয়ে? আচ্ছা, ঠিক আছে। মেইন রোডে এরিয়া করেন, পরে গলি তো আর এগুলো পারবেন না, তখন অন্য গাড়ি দিয়ে দেবো। এই, এদিকে আসো। হয়তো বা সাউন্ডো একটু সমস্যা অর, সম্মানিত ভিউয়ার্স, আমি একলা লাইভ করি, অথবা সাউন্ডো সমস্যা অইতো পারে। মাইক্রোফোন আমার আতো, মাইক্রোফোন আমার আতো, তাহলে আপনার একটু অথবা সমস্যা অইতো পারে। স্যার, একটু বক্তব্য, নাম? আমি ডাক্তার মোহাম্মদ জাহিদুল ইসলাম, প্রধান স্বাস্থ্য কর্মকর্তা। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমাদের সামনে উপস্থিত আছেন মোহাম্মদ জাহিদুল ইসলাম স্যার, প্রধান স্বাস্থ্য কর্মকর্তা সিলেট। আমরা ওনার একটা বক্তব্য নিব। স্যার, আপনারা যে বর্তমানে সিলেট সিটি কর্পোরেশনের উদ্যোগে জীবাণুনাশক ঔষধ সম্পূর্ণ ওয়ার্ডে, সম্পূর্ণ সিলেট সিটি কর্পোরেশন আপনারা উদ্যোগ নিচ্ছেন, এটা সম্পর্কে আপনি কিছু বলবেন? আসলে আমার ধারণা, বাংলাদেশের মধ্যে সর্বপ্রথম উদ্যোগ আমরাই গ্রহণ করি গত শনিবার থেকে। আজকে আমাদের অষ্টম দিন চলতেছে আমাদের এই কার্যক্রমের, এবং আমরা সিলেট সিটি কর্পোরেশনের প্রায় 80 ভাগ এলাকা জীবাণুমুক্ত স্প্রে আমরা সম্পন্ন করে ফেলছি, এবং আমরা আগামী 2 দিনের মধ্যে পুরা সিটি কর্পোরেশন সব জায়গায় আমরা এই জীবাণুনাশক আমরা স্প্রে করব। এবং আমরা ছয়টা গাড়ি দিয়ে প্রতিদিন প্রতিনিয়ত সকাল 10টা থেকে রাত্রি 12টা পর্যন্ত এই কার্যক্রম চালিয়ে যাচ্ছি। নগরবাসীর কাছে আমার অনুরোধ থাকবে, তারা যেন দয়া করে ঘরে অবস্থান করে। যেহেতু সরকার social distance maintain করতে বলতেছে, কিন্তু সেটা খুব একটা প্রতিফলন আমরা সিলেটে দেখছি না। আপনারা নিজেই দেখতেছেন আমাদের চার সাইডে কী পরিমাণ লোকজন, যদিও সবারই ঘরে থাকার কথা। ধন্যবাদ সবাইকে। জি স্যার। স্যার, আগামীকাল আপনাদের কর্মসূচি কোথায়? আগামীকালকে আমাদের কর্মসূচি হবে হচ্ছে 27 নম্বর ওয়ার্ডে, আমাদের কর্মসূচি থাকবে 9 নম্বর ওয়ার্ডে, আমাদের কর্মসূচি থাকবে শহরের মাঝখানে যতগুলি রোড আছে, যদিও আমরা এখানে দুইবার করেছি, তবু আমরা আবার করবো, কারণ এইখানগুলোতেই মানুষের জনসমাগম বেশি হয়। এখানে হবে। আমাদের কর্মসূচি আছে 17 নম্বর ওয়ার্ডে, আমাদের কর্মসূচি আছে 14 নম্বর ওয়ার্ডে, এবং আমাদের কর্মসূচি থাকবে 10 নম্বর ওয়ার্ডেও। ধন্যবাদ। আপনার মূল্যবান মতামত, ধন্যবাদ। Thank you. সম্মানিত ভিউয়ার্স, আমরা অত সময় সিলেট স্বাস্থ্য মন্ত্রণালয়ের প্রধান জনাব জাহিদুল ইসলাম স্যারর গেছ থাকি তান মূল্যবান বক্তব্য আমরা শুনছি। বর্তমানে যে সিলেট জীবাণুনাশক সংক্রমণ লাগি যে একটা ঔষধ ব্যবহার করা অর, তার প্রধান অইলা গি তাইন জনাব জাহিদুল ইসলাম স্যার। তো তান আন্ডারেউ একটা বর্তমানে সিলেট জীবাণুনাশক সংক্রমণ লাগি কাজ করা অর। আমরা চাইমু যে আপনারা অলা লগে থাকতা, লগে থাকি আমরারে like, comment, share করিয়া লগে থাকউক্কা। আর বাংলাদেশর মানুষ তো বুঝরা অতি উৎসাহী, তো ইতা দেখউক্কা মানষর ভিড় একটু বেশি, কেউ ইতা অনেকের মাস্ক আছে, কেউর মাস্ক নাই। আমরা প্রশাসনর নিষেধাজ্ঞার দায় আমরা কেউরে ইতা জিকাইতাম পারিয়ার না, ইলা সাক্ষাৎকার নেওয়া ঠিক নায়, গতিকে আমরা কেউর সাক্ষাৎকার যে এমনে কুনু আপনার সাধারণ মানুষর সাক্ষাৎকার নেওয়া আমরার লাগি ঠিক নায়, তাই বলে আমরা আন্তরিকভাবে দুঃখিত। এখন আমরা বর্তমানে আছি মেন্দিবাগ পয়েন্ট, সিলেট মেন্দিবাগ পয়েন্ট, মেন্দিবাগ পয়েন্ট আমরা অবস্থান করিয়ার। আর আপনার 24-23 নং ওয়ার্ড এবং 24 নং ওয়ার্ডও জীবাণুনাশক ঔষধ ছিটানো অইবো সিলেট সিটি কর্পোরেশনর পক্ষ থাকি। আমরা আপনাইন্তরে একটু বেকে লইয়া যাই আর কি, কারণ ইনো মানুষ বেশি, যেউ দেখবা আপনারা সবেউ গালাগালি করবা যে সরকারর তরফ থাকি কওয়া অইছে, এমনকি নিজর নিরাপত্তার লাগি ঘরো থাকতা, দেখা যার মানুষ সবউ রাস্তাত, সব রাস্তাত নায়, আপনারা অথবা একটু আপনে জিনিসটা বুঝাইলে, কারণ ইনো অইলে এখন আসর নামাজ শেষ অইছে, আসর নামাজ শেষ অওয়ার বাদে সবউ একটু ঘুরার লাগি বাইর অয়, আর তাই অকটার দায় হয়তো বা মানুষ একটু বেশি রাস্তাত। কারণ নামাজ শেষ অওয়ার বাদে, বিশেষ করি আসরর বাদে আমরা সবেউ বাংলাদেশো বাংলাদেশ আমরা সবই মোটামুটি আসরর বাদে সব তো এখন সম্পূর্ণ দোকানপাট সবটা বন্ধ থাকার দায় গিয়া সরকারর নির্দেশনা অনুযায়ী ওরা দায় সবে তো ঘরো বেকার, ও আসরর বাদে একটু ফাঁকানিত বারাইছইন, এর মাঝে দেখরা হয়তো বাদে ইনো জীবাণুনাশক ঔষধ মারা অর। মানুষ সবটাও ঠিক, এক ভাইয়ে আরডি রতন ভাই, রতন ভাইয়ে কইছইন সব কিছু ঠিক আছে, কিন্তু রাস্তায় এত মানুষ কিতার লাগি? ভাই, রাস্তাত মানুষ কেনে? ভাই, আসরর বাদে ভাই সবেউ ঘুরাত বারয়, অথবা কেউ বারইছইন ঘুরাত, ওটার দায় মানুষ একটু বেশি দেখা যায়। এগুলো সবে মোটামুটি মাস্ক ব্যবহার কররা, যতটুকু আমার গেছে, আমি যতটুকু আমার চকুত পড়ছে, মোটামুটি সবর মুখো মাস্ক আছে, সবে যার যার নিরাপত্তার লাগি মাস্ক ব্যবহার কররা। আর আসর বাদে তো সবে একটু ঘুরার লাগি বারইন, এগুলো আমি আগেও কইছি, একটু আগে কইছি, ওটার দায় অথবা একটু মানুষ নমাজ পড়েও, এগুলো তো এলাকার ভিতরে মারা অর, বর্তমানে এলাকার ভিতরে মারা অইবো। সিলেট 23 নং ওয়ার্ড এবং 24 নং ওয়ার্ডও, সিলেট সিটি কর্পোরেশনর 23 এবং 24 নং ওয়ার্ডও মারা অইবো জীবাণুনাশক ঔষধ সিলেট সিটি কর্পোরেশনর পক্ষ থাকি। তো ই পয়েন্টো এমনেও মানুষ থাকইন অথবা মানুষ একটু জড়ো অই গেছইন, কিন্তু দয়া করি কেউ বাদ মন্তব্য করবা না। আমরা চাইমু যে সবে যার যারি ঘরো জীবাণুনাশক ঔষধ সবে ব্যবহার করউক্কা। আমরা জানি যে অতি অল্প টেকার বিনিময়ে, অতি অল্প টেকার খরচ যায় জীবাণুনাশক ঔষধ তৈরি করতে। যেমন ধরউক্কা ব্লিচিং পাউডার, যদি আমরা জানি যে বাংলাদেশ সেনাবাহিনীর তরফ থাকি কওয়া অইছে যে ব্লিচিং পাউডার ছোটো চামচ দি ব্লিচিং পাউডার 1 চামচ আর 20 লিটার পানির মাঝে যদি আপনে ব্লিচিং পাউডার মিশাইলাইন, আপনার জীবাণুনাশক ঔষধ তৈরি অইযিবো। আপনে আপনার ঘরো, বাইরে, গাড়িত, যে কোনো জাগাত আপনে ব্যবহার করতা পারবা। অর্থাৎ অতিমাত্রায় কুনতা ব্যবহার, আপনে ও ব্লিচিং পাউডার দিবা না। যেমন ধরউক্কা 10 লিটার পানির লগে যদি আপনে যদি ও 1 চামচ ব্লিচিং পাউডার দিলাইন, তে কিন্তু যেনও পড়বো ক্ষতি অইবো। যার শরীলো যদি পড়ে, একটা কাপড়ো যদি পড়ে, কাপড় জ্বলিতে পারে, শরীলো পড়লে শরীলো দাগ অইতে পারে। ওটার দায় ওদিক দিয়ে একটু খেয়াল রাখবা যে নিয়ম অনুযায়ী আপনারা 1 চামচ ব্লিচিং পাউডার দিয়া, 1 চামচ ব্লিচিং পাউডার দিবা, তার লগে আপনে 20 লিটার পানি দিলাইলে আপনার জীবাণুনাশক, করোনা ভাইরাস সংক্রমণর লাগি জীবাণুনাশক ঔষধ তৈরি অইযিবো। এগুলো তো অনেকে জানইন, এর বাদেও কিছু মানুষ সবর অবগতির লাগি জানাই দিলাম। ভাই, এক ভাইয়ে সৈয়দ মোহাম্মদ ইউসুফ ভাইয়ে কইরা যে, "আমি কুয়েত থাকি দেখতেছি, আমাদের প্রাণের শহর সিলেট সুন্দরভাবে কার্যকর করা যাচ্ছে, ভালো লাগলো।" ধন্যবাদ ভাই, আপনে দোয়া করবা, শেয়ার মারউক্কা, লগে থাকউক্কা। আর কে কান থাকি দেখরা আমরারে একটু প্লিজ কমেন্ট করি কইবা, তো আমরাও বুঝতাম পারমু যে আমরা লাইভ যে দেখে লাইভটা সফল অর, অথবা দেখে আপনারাও ভালা পাইরা। কে কুন জাগা থাকি দেখরা, প্লিজ একটু আমরারে কমেন্ট বক্সো কইবা কুন জাগা থাকি দেখরা আপনারা। আর দয়া করি শেয়ার মারবা, অন্যরে দেখার সুযোগ করি দেউক্কা। যেলা সচেতনতার লাগি একটা কিন্তু খালি সিলেট সিটি কর্পোরেশন থাকি যে আপনার করোনা ভাইরাস সংক্রমণ লাগি মারা অর, আপনার মনে সচেতনতার লাগি মারা অর, বিশেষ করে সচেতনতা, সবে সচেতনতা সৃষ্টি করবা। সিলেট সিটি কর্পোরেশন থাকি বারবার কওয়া অইছে, আমরার মেয়র মহোদয় জনাব আরিফুল হক চৌধুরী সাহেবে বারবার কইছইন যে সবে সচেতনতা থাকতে, সচেতনতা যদি আমরার ভিতরে না থাকে, তে ইটা আপনার ওই যে ঔষধ মারা, ইটা মারিয়া কুনু লাভ অইতো না। সবে সচেতনতা বৃদ্ধি করতাম, সচেতন থাকতাম। একটা বক্তব্য দরকার। তা লাইভো ওলা লাড়াচাড়া অয়, বুঝছইন নি? অথবা আপনারা স্পষ্ট সম্পূর্ণ সুন্দর দেখতা পাররা না। কারণ দেখরা তারা তড়িৎ গতিতে কাম করে, কারণ সবরও রাইত তারারও একটা টাইম আছে, টাইমর ভিতরে শেষ করতে অইবো। দাদা অথবা সব জাগাত আমরা সবচেয়ে ভালো অইবো, আমরা একটু হরি যাই, হরি যাই গিয়া জুম করি আপনাইন্তরে দেখাইমু। তারা যে মারে যে জীবাণুনাশক ঔষধ ব্যবহার করে। দেখউক্কা grand Surma, Sylhet hotel grand Surma, বিশিষ্ট শিল্পপতি জনাব আবুল হোসেনর, আবুল হোসেনই হোটেল গ্র্যান্ড সুরমার স্বত্বাধিকারী। গোলাপগঞ্জ উপজেলার বাঘা ইউনিয়নর কৃতি সন্তান অইলাগি আবুল হোসেন হোটেল গ্র্যান্ড সুরমার স্বত্বাধিকারী। বিশিষ্ট শিল্পপতি তাইন, জনাব আবুল হোসেনর হোটেল গ্র্যান্ড সুরমা। ভাই দাম্মাম থাকি দেখরা, ধন্যবাদ ভাই, আপনে দাম্মাম থাকি দেখরা, আপনারে ধন্যবাদ জানাই। আর আপনে কমেন্ট বক্সো লেখছইন, ধন্যবাদ ভাই। আসাদুদ্দিন ভাই দামাম তাই দেখরা, ধন্যবাদ আপনারে। Like, comment, share মারবা ভাই। আর জি ভাই, সৈয়দ মোহাম্মদ ইউসুফ ভাই লেখছইন, সমস্যা নাই, স্বাভাবিক মেশিনের শব্দ হবে। জি ভাই, এগু তো আর বুঝরা, আপনারা বুঝদার মানুষ আপনে। বললে, রেদওয়ান হোসেন ভাই লেখছইন, বড়লেখা থাকি দেখিয়ার ভাই, ভালা লাগের, তবে গ্রাম পর্যায়ে এই কার্যক্রম করলে ভালা হয়। ইনশাআল্লাহ ভাই, ধন্যবাদ ভাই আপনার মূল্যবান মতামতর লাগি। তো ইনশাআল্লাহ হয়তো বা আমরা প্রশাসন এই ব্যবস্থা হয়তো বা গ্রহণ করবা, জানিয়ার না হয়তো বা গ্রহণ করবা। আমরাও চাইয়ার এগু, আপনার লগে আমি সহমত অইয়া, সহমত পোষণ করিয়ার যে আমরাও চাই যে খালি শহরো নায়, গ্রামো যেন ইলা ঔষধ মারা হয় করোনা ভাইরাস সংক্রমণর লাগি। ধন্যবাদ ভাই, like, comment, share করবা আপনারা। হ্যাঁ, কোন জাগা তাই দেখরা একটু কাইন্ডলি কইবা। আমরা দেখিয়ার প্রায় 200 জন ভিউয়ার্স আমরা বর্তমানে আমরা লাইভো জয়েন্ট অইছইন। আপনারা কে কোন জাগা তাই দেখরা আমরা কাইন্ডলি কইবা। আমরা বর্তমানে আছি হোটেল গ্র্যান্ড সুরমা, ওটা হইল হোটেল গ্র্যান্ড সুরমা, আপনার গোলাপগঞ্জ, গোলাপগঞ্জ কৃতি সন্তান জনাব আবুল হোসেন, বিশিষ্ট শিল্পপতি জনাব আবুল হোসেনর three star hotel. আমরা দেখউক্কা সবাই মাস্ক ব্যবহার করছি, মাস্ক ব্যবহার করছি। এবার আপনাইন্তরে দেখাইবার লাগি আমরা একটা লাইভ দিয়ার সিলেট two London page থাকি। তো দোয়া করবা আমরার লাগি, আমরার পেজর সবার লাগি, যে সবে অলা আপনাইন্তরে সবসময় লাইভ দেখাইতাম পারি, সবসময় আপনাইন্তরে যেলা সুন্দরভাবে উপস্থাপন করি আমরা বিভিন্ন জিনিস সিলেটর সৌন্দর্য তুলিয়া ধরতাম পারি। তো আমার বাড়ি অইলো গোলাপগঞ্জ উপজেলাত, বাঘা ইউনিয়ন আমার বাড়ি। তো তাতে আপনাইন্তরে ওই যে হোটেল গ্র্যান্ড সুরমা দেখাইয়ার, যে আমারও একটা, আমরারও গর্ব, জনাব আবুল হোসেন মিয়া, তান একটু নিজর ভালা লাগে, আমরা যে এলাকার যে কেউ যে কুনতা করিয়া দেখাইতো পারে, সুন্দর লাগে, ভালা লাগে। তার দেবে সবে লাইভটা শেয়ার করবা, কমেন্ট, শেয়ার করবা। কে কোন জাগাত দেখরা একটু কইবা ভাই, তো উপকৃত অইমু, আমরাও বুঝমু যে আমরা কোন কোন এলাকাত আমরার ভিউয়ার্স সকল আছইন, ভিউয়ার্স সকলে কোন কোন এলাকাত দেখরা। অলরেডি আপনারা দেখবা যে ডিসক্রিপশনো লেখা আছে যে সিলেট সিটি কর্পোরেশনর পক্ষ থাকি করোনা ভাইরাস সংক্রমণ রোধে জীবাণুনাশক ছিটানো অর। আপনার সিলেট, আমরা উপশহর থাকি লাইভ করি করি আইয়ার, বর্তমানে আমরা 24, বর্তমানে আমরা 23 নং ওয়ার্ডো আছি। সিলেট সিটি কর্পোরেশনর 23 নং ওয়ার্ডো আমরা অবস্থান করিয়ার। তো আমরা এগু সরাসরি লাইভ আপনাদের সম্প্রচার করিয়ার। আপনারা দেখরা, আপনারা যেটাই দেখরা আপনারা শেয়ার করবা, যাতে করে সবে দেখতে পারে। আমরা চাইমু যে আপনারা সবে লগে থাকিয়া দেখতা। রাস্তাঘাটো মানুষ থাকার কারণ আছে ভাই, আসরর বাদ চলের বর্তমানে, আসরর নামাজ পড়িয়া সবউ রাস্তাঘাটো বার অইছইন। তো এটা আপনার রাস্তাঘাটে মানুষ থাকার কথা। আর সবে মোটামুটি মাস্ক ব্যবহার করছইন। আমরা দেখিয়ার যে মোটামুটি 98% মানুষর মুখো, আপনার সাধারণ মানুষর মুখো মাস্ক আছে, মাস্ক ব্যবহার করছইন সব। ধন্যবাদ আপনাদের সবাইরে যারা বর্তমানে লাইভো জয়েন্ট অইছইন। সম্মানিত ভিউয়ার্স, আপনারা যারা লাইভো জয়েন্ট আছইন, আপনাদের সবরে আমরা সিলেট টু লন্ডন পরিবারর পক্ষ থাকি অভিনন্দন, শুভেচ্ছা ও ধন্যবাদ জানাইয়ার। আপনারা like, comment, share করিয়া আমরার লগে থাকবা। আর বিশেষ করি করোনা ভাইরাস রোধর লাগি আপনারা সবে পরিষ্কার পরিচ্ছন্ন থাকবা সবসময়। আর সবে যার যার ঘরো অবস্থান করবা। হোম কোয়ারেন্টাইনো যারা আছইন, আপনারা সবে আপনারা নিয়ম মানিয়া চলবা। বিশেষ করি প্রবাসী যারা বর্তমানে বিগত এক মাস আগে দেশো আইছইন, সবে কোয়ারেন্টাইন অবলম্বন করিয়া ঘরো অবস্থান করউক্কা। আর আমরা সবেউ, তার মানে বিভিন্ন প্রতিষ্ঠান সিলেটর এমনকি সারা বাংলাদেশেও একইভাবে লকডাউন করা অইছে। তো আমরা সিলেটো লকডাউন বিভিন্ন এলাকা করা অইছে। আমরা এমনকি সরকারি ছুটিও ঘোষণা করা অইছে। বেসরকারি, সরকারি প্রতিষ্ঠান যাও আছে, সব সম্পূর্ণ সব কিছু ছুটি বর্তমানে চলের। তো আমরা চাইমু যে আপনারা সবে যারা, যেবা যারা কাম কাজে নিয়োজিত আছলা, অথবা যেবা যারা আপনারা সবসময় ওয়ার্কিংও থাকইন, সবে আপনারা বর্তমানে যারা ঘরো আছইন, সব আপনারা ঘরো অবস্থান করউক্কা। আমরা ঘরো অবস্থান করি সব সারা বিশ্বর খবর লওয়া যায়। আজকাল অইলো কি ডিজিটাল যুগ, সামাজিক যোগাযোগ মাধ্যম ফেসবুকর যুগ, আপনারা সম্পূর্ণ সব কিছু খবর লইতা ঘরো বইয়াও। দেখউক্কা, আপনাইন্তর লাগি আমরা আজকে, আমরাও বেলা সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আমি নিজেও খালি আপনাইন্তরে দেখাইবার লাগি যে সচেতনতার লাগি আর সচেতনতা বৃদ্ধির লাগি, এরপরে আমরা জিনিসটা দেখাইবার লাগি সিলেট সিটি কর্পোরেশনর পক্ষ থাকি, আমরা করোনা ভাইরাস সংক্রমণর লাগি, সংক্রমণ রোধে জীবাণুনাশক মারা অর। আমরা বর্তমানে আছি সিলেট সিটি কর্পোরেশনর 23 নং ওয়ার্ডো আছি, মেন্দিবাগ, মেন্দিবাগ। দেখউক্কা আপনারা সম্মানিত ভিউয়ার্স, আমরা দেখিয়ার প্রায় 300-র উপরে আমরার ভিউয়ার্স বর্তমানে জয়েন্ট অইছইন। তো আপনারা যারা জয়েন্ট অইছইন, আপনাইন্তরে সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি অভিনন্দন, শুভেচ্ছা ও ধন্যবাদ জানাইয়ার। আপনারা please like, comment, share করিয়া আমরার লগে থাকবা, like, comment, share করবা। আমরা আরো খাইবো, বুঝছেন? আমি যে এটা বহুত একটা দেখতা পাররা যে কত, এটা কিন্তু বিষাক্ত একটা জিনিস। ওই যে আমরার উপরে পড়ে কিন্তু গিয়া, যারার উপরে পড়ে গিয়া গোসল করতে অইবো, গোসল করিয়া সবে ক্লিন অইতে অইবো। আমরা বর্তমানে অবস্থান করিয়ার, আমরা বর্তমানে অবস্থান করিয়ার সিলেট মেন্দিবাগ মসজিদো, মসজিদ এলাকাত করোনা ভাইরাস সংক্রমণ রোধে জীবাণুনাশক মারা অর সিলেট সিটি কর্পোরেশনর পক্ষ থাকি। আমরা দেখিয়ার বর্তমানে আমরার 400-র উপরে ভিউয়ার্স জয়েন্ট অইছইন। আপনারা like, comment, share করবা। আপনাদের সবরে ধন্যবাদ জানাই এই মুহূর্তে যারা আমরার লাইভো জয়েন্ট অইছইন। আমরা সিলেট মেন্দিবাগ মসজিদর আশপাশে জীবাণুনাশক ঔষধ মারা অর। সিলেট মেন্দিবাগ মসজিদর আশেপাশে জীবাণুনাশক মারা or corona virus সংক্রমণ লাগি। আপনারা যারা বর্তমানে জয়েন্ট অইছইন, প্লিজ আপনারা like, comment, share করউক্কা, বিশেষ করি শেয়ার করবা, অন্যরে দেখার সুযোগ করি দেউক্কা। আমরার মরণ ব্যাধি, সরি, মহামারী থাকি আমরা আল্লায় হেফাজত করতা আমরারে, করোনা ভাইরাস নামক মহামারী থাকি। ভাই অকল, একটু দাঁড়াদাঁড়ি হেফাজতে প্লিজ আপনারা ওটা কান দিল। আমরা বর্তমানে সিলেট সিটি কর্পোরেশনর 23 নং ওয়ার্ডো আমরা, দেখউক্কা গাড়িত মারা অর, কিন্তু বিভিন্ন গাড়িত মারা অর আপনার জীবাণুনাশক ঔষধ মারা। ভাই, ভাই, বাচ্চা, হরো, হরো, দৌড়, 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 উপরে পারলে জ্বলবো, যাও। আপনারা সবে দয়া করি প্লিজ শেয়ার করবা, শেয়ার করিয়া, শেয়ার করউক্কা। আর কে কুন জাগা থাকি দেখরা আপনারা প্লিজ একটু কমেন্ট করবা, কারণ আমরা যে বুঝতাম পারমু যে আপনারা কুন জাগা থাকি আপনারা দেখরা বর্তমানে। তো আমরা বুঝমু যে আমরার ভিউয়ার্স অকল কুন কুন এলাকাত আছইন, আমরা উপকৃত অইমু। আর আমরা ইনশাআল্লাহ সিলেটর বর্তমান যে পরিস্থিতি, আমরা সিলেট টু লন্ডন পেজর মাধ্যমে আমরা সবসময় তুলিয়া ধরার চেষ্টা করমু আমরা সিলেট টু লন্ডন পরিবার পক্ষ থাকি। আপনারাও অইলে আমরার পরিবার, আপনারাও সবতা। কোন চ্যানেল ভাই লাইভে? ভাই, কোন চ্যানেল লাইভে? ও তো, সিলেট টু লন্ডন। TV সারা। টিভি দেখাই কি, টিভি দেখাই। অনেক মানুষ কিন্তু আপনার জনসাধারণ মানুষর ভিড়, ইতা অতি উৎসাহে সবে ভিড় করছইন। আর কেউ আছইন আপনার দরকার নমাজ পড়িয়া অনেকে বারইছইন, নমাজ পড়ি বারইছইন, নমাজ পড়িয়া বারইয়া সবে আমি ভালা অইবো সবচেয়ে আপনার ব্যাকে গেলেগি, আমি ইনশাল্লাহ ব্যাকে যাওয়ার চেষ্টা করি। ব্যাকে গেলেগি তারা মারি মারি যাইবো, আর আমি আপনাইন্তরে দেখাইতাম পারি। সামনে, আমি অত সামনে আছলাম, আর আমি ব্যাকে গেলেগি অনেকে দেখতে পারবো। অনেক কষ্ট করে কিন্তু অউ যারা আপনার দেখউক্কা, তারা করোনা ভাইরাস সংক্রমণর লাগি আপনার রাইত দিন পরিশ্রম করিয়া যার। আমরা অনেকেই কিন্তু এখনও পর্যন্ত সচেতন অইছি না। আমরা বাংলাদেশর অনেক মানুষ এখনও সাধারণ মানুষ, আমরা চাইমু যে সচেতনতা বৃদ্ধি করউক্কা আপনারা, আর সবে বিশেষ করি মাস্ক ব্যবহার করউক্কা, আর সরকারর নির্দেশনা অনুযায়ী আপনারা সব সময় মাস্ক ব্যবহার করউক্কা আর পরিষ্কার পরিচ্ছন্ন থাকউক্কা। একটা আমরা বাংলাদেশ সরকারর নায়, বিশ্বত আপনারা জানইন যে ই করোনা ভাইরাস রোগটা সারা বিশ্বত ইতিমধ্যে মহামারী আকার ধারণ করছে। আল্লায় আমরারে হেফাজত করতা, আমরা বাংলাদেশর মানষরে আল্লায় হেফাজত করতা, আমরারে আল্লায় ভালা রাখতা, আর মহামারী রোগ থাকি আমরারে আল্লায় হেফাজত করবা ইনশাআল্লাহ। আপনারা এই মুহূর্তে সম্মানিত ভিউয়ার্স দেখিয়ার প্রায় 600 ভিউয়ার্স আমরার পেজো জয়েন্ট অইছইন। তো আপনারা শেয়ার করউক্কা, like, comment, share করবা, শেয়ার করি অন্যরে দেখার সুযোগ করি দেউক্কা। আপনারা কে কুন জাগায় দেখরা আমরারে একটু কমেন্ট বক্সো কইবা কাইন্ডলি, প্লিজ। তো আমরা বুঝতাম পারমু যে আপনারা কুন জাগা থাকি দেখরা। আর সবে শেয়ার করবা, অন্যরে দেখার সুযোগ করি দেউক্কা। সিলেট সিটি কর্পোরেশনর পক্ষ থাকি করোনা ভাইরাস রোধে জীবাণুনাশক মারা অর। আপনার আমরা উপশহরো আছলাম, উপশহর থাকি বর্তমানে আমরা আইছি মেন্দিবাগো, সিলেট সিটি কর্পোরেশনর 23 নং ওয়ার্ড পড়ছে মেন্দিবাগ। তো আমরা চাইমু যে আপনারা শেয়ার করবা, সম্মানিত viewers. Sylhet to London, খালি আমরা না, আপনারাও, আমরা সবে মিলিয়া আমরা একটা পরিবার। পরিবারর লগে থাকতা, পরিবারর সুখে দুঃখে থাকতা, আমরা আপনাইন্তর লগে থাকতাম। আমরা কিন্তু দেখউক্কা, আমরা কিন্তু কেউরর সাক্ষাৎকার নিয়ার না, শুধুমাত্র আমরার ই সিলেট সিটি কর্পোরেশনর সম্মানিত কাউন্সিলর জনাব রিপন ভাইর গেছ থাকি আমরা একটা সাক্ষাৎকার নিছি। আর আপনার সিলেট স্বাস্থ্য কেন্দ্রর প্রধান জনাব জাহিদুল ইসলাম স্যারর গেছ থাকি আমরা একটা সাক্ষাৎকার নিছি। অউ দুইজন মানষর সাক্ষাৎকার নিছি আপনাইন্তর উদ্দেশ্যে। তাইন দুইটা কথা কইছইন, অথবা আপনারা পুরা লাইভ দেখলে বাদে, আমরা লাইভ এন্ড করা বাদে আপনারা পুরা লাইভ দেখবা, আপনারা দেখতা পারবা। আমরা প্রথমে কিন্তু উপশহর পয়েন্টো আছলাম, উপশহর পয়েন্ট থাকি আমরা ই লাইভটা স্টার্ট করছি। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকবা। একটু 1 মিনিট অইলে তারা রেস্ট লইছইন, তারা আপনার অউ স্প্রে আবার শুরু করি দিবা মারা। আপনারা সব থাকবা লগে, প্লিজ শেয়ার করবা, share, comment, like করিয়া আপনারা লগে থাকউক্কা, অন্যরে দেখার সুযোগ করি দেউক্কা। আমরা মাগরিবর লগে লগে আমরার লাইভ এন্ড অইযিবো। আর 5 মিনিট পরেউ আমরা 5 মিনিট আর লাইভো থাকমু, 5 মিনিট পরেউ, ঠিক 5 মিনিট বাদেউ আমরা লাইভ এন্ড করিলিমু। ঠিক 5 মিনিট বাদে আমরা লাইভ এন্ড করিলিমু, আপনারা প্লিজ একটু লগে থাকবা। আর দয়া করি যারা আপনারা বর্তমানে আছইন, প্রায় 500 ভিউয়ার্স অকলে আমরার জয়েন্ট আছইন বর্তমানে লাইভো, আপনারা দয়া করি শেয়ার দিবা, শেয়ার মারবা, শেয়ার মারলে অন্যরে আপনে দেখরা আরও 10 জনরে দেখার সুযোগ করি দিবা, শেয়ার মারবা। দেখউক্কা স্প্রে মারা অর, জীবাণুনাশক ঔষধ মারা অর। সিলেট সিটি কর্পোরেশনর পক্ষ থাকি কিন্তু আগেও কওয়া অইছে, আপনার গতকাইল পর্যন্ত সতর্কতা, সবরে সতর্কতা অবলম্বন করবার লাগি কওয়া অইছে যে আপনার 23 নং ওয়ার্ডো জীবাণুনাশক ঔষধ মারা অইবো, বিকাল 5টা থাকি শুরু অইবো। তো এরপরেও যদি কেউরও অনিচ্ছাকৃতভাবে তার কেউরর উপরে গিয়া পড়ি যায়, এর লাগি সিলেট সিটি কর্পোরেশন কেউ দায়ী নায়। কারণ সতর্ক, আমরা সবই সতর্ক অইয়া চলতাম, সতর্কতা মানতাম, সতর্কতা অবলম্বন করতাম, অকটাউ অইলো গি মেইন। সম্মানিত ভিউয়ার্স, অথবা আচ্ছা, আমরার তো কইছো, সবর কমেন্ট আমি ধীরে স্থিরে পড়িয়ার, আপনারা একটু বা, আচ্ছা, মাশাল্লাহ, ভাইয়ে লেখছইন মাশাল্লাহ। আমেরিকা থাকি দেখরা আহমেদ মনসুর ভাই, ধন্যবাদ ভাই আপনার, ধন্যবাদ আপনারে, শেয়ার মারবা ভাই। জগন্নাথপুর থাকি দেখরা আরেক ভাইয়ে, রুবেল ভাই দেখরা, ওটা কোন কোন সাইডে পড়ছে ভাই? ফ্রান্স থাকি ধারাবাহিক। ভাই, একটা আপনার সিলেট সিটি কর্পোরেশনর আপনার 23 নং ওয়ার্ড পড়ছে, মেন্দিবাগ সংলগ্ন। আমরা মেন্দিবাগ বর্তমানে আছি। কাতার থাকি দেখরা জাহাঙ্গীর হোসেন ভাই, ধন্যবাদ ভাই, ধন্যবাদ আপনারে আপনার লাইভো জয়েন্ট অইবার লাগি। আপনে শেয়ার মারবা, অন্যরে দেখার সুযোগ করি দিবা ভাই। সিলেট সিটি কর্পোরেশনর পক্ষ থাকি আপনার জীবাণুনাশক ঔষধ মারা। জামাল হোসেন ভাই কইছইন সৌদি আরব হাইল থেকে দেখছি, ধন্যবাদ। আসসালামু আলাইকুম। আপনে ধন্যবাদ ভাই আপনার মূল্যবান কমেন্টর লাগি। শেয়ার মারবা। আহমেদ আলী ভাই কইরা ইটালি থাকি দেখরা। ভাই, আপনাইনতর লাগি আমরা খুব কষ্ট লাগে, প্রবাস তাই আপনে, বিশেষ করি আপনে ইটালির লাগি, ইটালির মহামারী আকার ধারণ করছে। আল্লায় আপনারে হেফাজত করুক, আমরা বাংলাদেশর সব প্রবাসী অকলরে হেফাজত করুক, আমরা অউ দোয়া করি। আমরা অতটুকু আমরা দোয়া দুরুদ আমরা বাংলাদেশর মানষে করি, আর আমরা সিলেট টু লন্ডন পরিবারে করি, আর সবে করি। আর আপনে হেফাজতো থাকবা। অউ রেজাউল করিম রাজ ভাই কইছইন মালয়েশিয়া থাকি, ধন্যবাদ ভাই, শেয়ার মারবা ভাই। ইমামউদ্দিন ভাই কইছইন ভাই দুবাই থাকি দেখিয়ার, ধন্যবাদ ভাই আপনারে, দুবাই থাকি দেখরা। সিলেট টু লন্ডন পরিবারর লগে থাকউক্কা, শেয়ার মারবা ভাই। ওমান থাকি দেখরা ভাই, কুয়েসি সিলেট, মেন্দিবাগ থাকি দেখরাম ভাই, মেন্দিবাগ থাকি দেখরা ভাই, আমি তো মেন্দিবাগ, আমরা তো মেন্দিবাগ বর্তমানে আছি ভাই, ধন্যবাদ ভাই, শেয়ার মারউক্কা, আপনাইনতর এলাকাত বর্তমানে আমরা লাইভ করিয়ার। কুলাউড়া থাকি দেখিয়ার, ধন্যবাদ ভাই আব্দুল খাতিম ভাই, কুলাউড়া থাকি দেখরা, ধন্যবাদ ভাই আপনারে, আপনে কুলাউড়া থাকি আমরার লগে জয়েন্ট অইছইন, ধন্যবাদ জানাই আপনারে। অনেকেই আমরার প্রায় 500 ভিউয়ার্স আমরার লগে জয়েন্ট আছইন। ওয়াচিং জয় ভাই, দেখউক্কা ভাই। আর আমরার বিশেষ করি সবে সতর্কতা অবলম্বন, সচেতনতা বৃদ্ধি করউক্কা, আপনার সতর্কতা অবলম্বন করউক্কা। জি ভাই, আব্দুল কাইম ভাই কইছইন সি ব্লকও দিতে অইবো। জি ভাই, সি ব্লকও দিবা ইনশাআল্লাহ, পর্যায়ক্রমে দিবা। ভাই, মানুষ বেশি লাগের ভাই, এখন নমাজর সময় ভাই, আর আসরর সময়, আসরর বাদে বাদে মানুষ একটু বেশি লাগের হয়তো বা আপনার গেছে। কাতার থাকি দেখরা ফয়েজউদ্দিন তালুকদার ভাই, ধন্যবাদ ভাই, আপনে কাতার থাকি দেখরা, ধন্যবাদ ভাই। Like, comment, share করিয়া করউক্কা, অন্যরে দেখার সুযোগ করি দেউক্কা। বিয়ানীবাজার থাকি দেখরা মেহেদী হাসান শুভ ভাই, ধন্যবাদ ভাই। মেহেদী হাসান শুভ ভাই, আপনে বিয়ানীবাজার থাকি দেখরা, শেয়ার মারবা ভাই, ধন্যবাদ ভাই। বিয়ানীবাজার আমরা সিলেটর গৌরবময় একটা উপজেলা ভাই। জি ভাই, নমাজর সময় যাইতাম কি, কাতার থাকি দেখরা মহিউদ্দিন ভাই, ধন্যবাদ ভাই। মহিউদ্দিন ভাই কুয়েত থাকি দেখরা, ধন্যবাদ ভাই। কে কুন জাগা থাকি দেখরা, যারা বর্তমানে ভিউয়ার্স অকল আমরার বর্তমানে আছইন, কে কুন জাগা থাকি দেখরা একটু আমরারে কাইন্ডলি কইবা, যাতে আমরা বুঝতাম পারি যে আমরা কুন জাগা থাকি। জগন্নাথপুর থাকি দেখরা আরেক ভাই, শিলাম থাকি ভাই এমডি আনোয়ার আলম, ধন্যবাদ ভাই, আপনে শিলাম থাকি দেখরা, শেয়ার মারবা ভাই। এমডি মানিক মিয়া ভাইয়ে কইছইন, গ্রামো ঔষধ মারার কুনু উপায় আছে নি? ভাই, গ্রামো ঔষধ মারার আমি আপনাইনতরে আবার অবগতর লাগি কইয়ার ভাই, একেবারে ইজি ভাই। জীবাণুনাশক ঔষধ তৈরি করা একেবারে ইজি জিনিস। আপনাইনতরে আমি অবগতর লাগি কইয়ার, হয়তো অনেকে জানইন না। আপনারা ব্লিচিং পাউডার ছোটো চামচে 1 চামচ যদি ব্লিচিং পাউডার লগে 20 লিটার পানি মিশাইলাইন, অথবা পরিমাণ অনুযায়ী আপনার 20 লিটার পানির লগে 1 চামচ, অউ পরিমাণে আপনে যত লিটার পানির লগে আপনে এখন যদি 40 লিটার করইন, আপনে 2 চামচ জীবাণুনাশক ঔষধ ব্যবহার করবা। আপনে যদি 100 লিটার পানি মিশাইন, আপনে 5 চামচ জীবাণুনাশক ও আপনার bleaching powder use করবা। অলাউ আপনার একটা জীবাণুনাশক, করোনা ভাইরাস সংক্রমণ লাগি জীবাণুনাশক ঔষধ তৈরি অই যায়। কিন্তু এখানে স্বল্প মূল্যে ভাই জিনিসটা অয়, তৈরি করা যায়, হয়তো বা আমরা অনেকেই জানি না। ওমান থাকি দেখরা এক ভাই, ধন্যবাদ ভাই। হবিগঞ্জ থাকি দেখরা সৈয়দ রাহাত ভাই, ধন্যবাদ ভাই। শেয়ার মারবা ভাই দয়া করি। Watching Cardiff BD, ধন্যবাদ ভাই। আপনে কার্ডিফ থাকি দেখরা, শেয়ার মারবা। ফেঞ্চুগঞ্জ বাজার থাকি দেখরা লতিফ হাউজিং স্প্রে কি দেওয়া হবে ভাই? এগু হয়তো বা প্রশাসনে জানে, হয়তো বা প্রশাসনর কর্মকর্তা অকলে জানইন এগু স্প্রে মারা অইবো না কি না। তো আমরা এগু কইতাম পারি না, ইনশাআল্লাহ হয়তো বা স্প্রে মারবা। গুড জব ভাই, ধন্যবাদ ভাই। দোয়া রইল আপনার লাগি, আপনে শেয়ার মারবা ভাই। বাঘা, আমরার মামুন চাচায় কইরা বাঘা থাকি দেখিয়ার। চাচা, আমি দেখিয়ার আপনে দেখরা বাঘা থাকি। ধন্যবাদ চাচা, শেয়ার মারবা আর লগে থাকবা। ধন্যবাদ আপনারে। আমার শ্রদ্ধেয় চাচা মামুন চাচা লাইভো জয়েন্ট আছইন। ধন্যবাদ চাচা, আপনার মূল্যবান মতামতর লাগি। যারা বর্তমানে লাইভো জয়েন্ট আছইন, একটু পর পর কিন্তু পাম্পো কিন্তু পানি লাইনো যে আছে, লাইনো আপনারা বুঝতে অইবো যে লাইনো পানি শেষ অইযায়, গতিকে 5 মিনিট পরে পরে ইগু আবার লাইনো পানি আনা লাগে, ওটার দায় আপনার কিছু সময় রেস্ট লওয়া লাগে। মামুন চাচা বাংলাদেশ, ধন্যবাদ চাচা। তাজপুর থাকি হুন্ডা মাসুদ আব্দুল্লাহ ভাই, ধন্যবাদ ভাই, তাজপুর থাকি আপনে দেখরা, ধন্যবাদ জানাই। আর আপনে শেয়ার মারবা। আমি শামসে, তা দীপু, আমি অনেকে কমেন্ট করা ভাই, সবরে ধন্যবাদ জানাই। যারা কমেন্ট করা, যারা like, comment, share করিয়া বর্তমানে আমরার লাইভো জয়েন্ট আছইন, সবে আমরার লগে থাকবা, লগে থাকিয়া লগে থাকবা, সবে লগে থাকিয়া লাইভ শেয়ার মারবা। আর বিশেষ করি সবে সচেতন থাকবা, সবে মাস্ক ব্যবহার করবা, পরিষ্কার পরিচ্ছন্ন থাকবা, নিজর ঘরর আশপাশ সবসময় পরিষ্কার রাখবা। আর করোনা ভাইরাস, আপনার করোনা ভাইরাস ঔষধ একেবারে স্বল্প মূল্যে বানানি যায়। আপনে ব্লিচিং পাউডারর লগে পানি মিশাইলেও, 20 লিটার পানি মিশাইলেও 1 চামচ ব্লিচিং পাউডারর লগে করোনা ভাইরাসর আপনার ঔষধ তৈরি অই যাইবো। এখনো মাগরিবর নমাজর টাইম অই গেছে, আমরাও নমাজো যাইমুগি, অথবা আমরা আরও কত সময় থাকতাম আছলাম, কিন্তু আন্তরিকভাবে দুঃখিত আমরা যে অথবা অনেকে আরও দেখতা আছলা, আপনার বর্তমানে যারা জয়েন্ট অইছইন, আমরা বেশিক্ষণ থাকতাম পারতাম না, 5 মিনিটর ভিতরে আমরা লাইভ থাকি যাইমুগি। সাউন্ড অথবা কিছু সমস্যা অর, এর লাগি আন্তরিক দুঃখিত। জানি না সাউন্ড পুরাপুরি ক্লিয়ার আর নাকি না, অথবা শব্দ অর সাউন্ডও। আপনারা সবে যারা জয়েন্ট অইছইন, সবে শেয়ার মারবা, শেয়ার মারিয়া লগে থাকবা আমরার। আমরা আগামীতেও ইনশাআল্লাহ চেষ্টা করমু যে সিলেট লন্ডনর পেজ থাকি বিভিন্ন জিনিস তুলিয়া ধরবার লাগি। আর বর্তমান যে করোনা পরিস্থিতি সিলেটো, আমরা ইনশাআল্লাহ চেষ্টা করমু বিভিন্ন সময় আপনারা বিভিন্ন লাইভর মাধ্যমে আপনাদের গেছে খবর পৌঁছাইবার লাগি। আপনারা লগে থাকবা, like, comment, share মারিয়া সবসময় আমরার লগে থাকবা। ধন্যবাদ সবাইরে, যারা শেয়ার মারছইন, লাইক করছইন, কমেন্ট করছইন। আর কে কুন জাগা থাকি দেখরা আমরারে কইবা ভাই, কে কুন জাগা থাকি লাইভ দেখরা আমরারে কইবা, দয়া করি কইবা কে কুন জাগা থাকি লাইভ দেখরা, বর্তমানে লাইভো জয়েন্ট আছইন, আমরারে কইবা। সৌদি আরব থাকি দেখিয়ার সাব্বির আহমদ ভাই, ধন্যবাদ ভাই, ধন্যবাদ আপনারে ভাই, আপনে হেফাজতে থাকবা। আপনে তাইলে কষ্ট করে, কষ্ট লাগে, কারণ আপনারা প্রবাসী ভাই, আমরা সিলেট লন্ডন পরিবার আপনাইনতর লাগি সবসময় দোয়া করি। মালয়েশিয়া থাকি দেখরা মকসুদ ভাই, ধন্যবাদ ভাই, হেফাজতে থাকবা। জকিগঞ্জ থাকি দেখরা আরেক ভাইয়ে, রুহুল আমিন সাকিব ভাইয়ে, ধন্যবাদ ভাই। সচেতন থাকউক্কা, অন্য সচেতনতা বৃদ্ধির লাগি পরামর্শ দেউক্কা। আর করোনা ভাইরাস সংক্রমণ রোধে সবে চেষ্টা করি যাইবা, যার যার তরফ থাকি। ভাই, সৌদি আরব থাকি দেখিয়ার, ধন্যবাদ ভাই। সিলেট আমরা মেন্দিবাগ আছি বর্তমানে, 23 নং ওয়ার্ডো মেন্দিবাগ আছি। ধন্যবাদ ভাই। এমডি আফজল হাসান চৌধুরী কইছইন, "Thank you very much ভাই।" ধন্যবাদ ভাই আপনারেও। লগে থাকউক্কা, শেয়ার মারবা। আমি গোলাপগঞ্জ থাকি বাকির বাসিত খান ভাই, ধন্যবাদ ভাই। গোলাপগঞ্জ থাকি যে ভাই, আমরা দেখ, আমিও গোলাপগঞ্জর ভাই। সাউথ আফ্রিকা থাকি দেখরা প্রবাসী ভাই ইফতেখার রহমান ভাই, ধন্যবাদ ভাই আপনারে। শেয়ার মারবা ভাই, আপনারা হেফাজতে থাকউক্কা। প্রবাসী ভাই আপনে আমরার দেশর রেমিটেন্স যোদ্ধা। জকিগঞ্জ থাকি দেখরা রুবেল সাকিব ভাই, ধন্যবাদ ভাই। আনোয়ার হোসেন ভাই দেখরা, আমি প্যারিস, ফ্রান্স থাকি দেখিয়ার ভাই। আল্লায় আপনাইনতরে হেফাজত করউক্কা ভাই। আপনাইনতর লাগি খুব কষ্ট লাগের ভাই, দুঃখ লাগের। কারণ ফ্রান্সর অবস্থা বর্তমানে মহামারী আকার ধারণ করছে। আপনে হেফাজত থাকবা, ঘরো থাকবা, আর দোয়া রইলো আপনার লাগি ভাই। সৌদি আরব থাকি দেখরা বিজয়ক ভাই, ধন্যবাদ ভাই। আব্দুস সামাদ আজাদ ভাই দেখরা কাতার থাকি, আমি সৌদি আরব থাকি দেখরা রাশেদ ভাই। কানাইঘাট সিলেট, নূর আহমদ ভাই, ধন্যবাদ ভাই, কানাইঘাট থাকি দেখরা। লগে থাকবা ভাই, জকিগঞ্জ থাকি দেখরা আরেক ভাই। কে কুন জাগা থাকি দেখরা ভাই, দুবাই থাকি দেখরা দিলওয়ার হোসেন ভাই, ধন্যবাদ ভাই, দুবাই থাকি দেখরা। দেখউক্কা ভাই, তারা কত পরিশ্রম কররা, রাইত দিন পরিশ্রম করিয়া আপনার সবর সচেতনতা বৃদ্ধির লাগি জনসেবা করিয়া যাইরা। তারার লাগি আপনারা বিশেষ করি দোয়া করবা। অউ যে মানুষগুলা আপনারা এত কষ্ট করে সবর লাগি স্প্রে মাররা, ইটা কিন্তু সুজা ব্যাপার নায়। তারা নিজর জীবন ঝুঁকির মাধ্যমে নিয়া তারা স্প্রেটা ব্যবহার করিয়া যাইরা সবর লাগি। আপনারা কাতার থাকি দেখরা প্রণয় দাস ভাই, ধন্যবাদ ভাই। কাতার থাকি, আবুধাবি থাকি দেখরা জামালউদ্দিন ভাই, ধন্যবাদ ভাই। মালয়েশিয়া থাকি দেখরা করিম ভাই, ধন্যবাদ ভাই। আপনারার লাগি সবর লাগি দোয়া রইলো ভাই, সবে হেফাজতে থাকবা। বাহরাইন থাকি দেখরা ফায়ারপল্লিত মারউক্কা। জি অয় ভাই, ফায়ারপল্লিত মারা অর ভাই, অথবা আপনে খেয়াল করছইন না, প্রত্যেক ফায়ারপল্লিত যতটুকু সম্ভব মারা অর। ধন্যবাদ ভাই, আপনারা তো সবে মূল্যবান, আপনারা কমেন্ট কররা, মতামত দিরা। আপনারা সবরে আমরার সিলেট টু লন্ডন পরিবারর পক্ষ থাকি, সিলেট টু লন্ডনর পক্ষ থাকি, আপনারাও আমরার পরিবারর একটা অংশ। এর বাদে আপনাইন্তরে আমরা ধন্যবাদ জানাইয়ার। ম্যানচেস্টার থাকি, জি না, এগু বাইরে, ইটাও আপনার এখানে জীবাণুনাশক আছে, জীবাণুনাশকটা না করে গেল। Manchester, London, Manchester থাকি আরেক ভাইয়ে দেখরা ভাই, ধন্যবাদ ভাই। লন্ডন অবস্থা বর্তমানে ভালা নায়, আমরা জানি, যতটুকু জানি। আপনারা একটু হেফাজত থাকবা, প্রবাসী ভাই, আপনারা আমরার রেমিটেন্স যোদ্ধা, আমরা প্রবাসী অকলরে সবসময় স্যালুট জানাই ভাই। আপনাইন্তর লাগি আজকে এই দেশর আমরার এই অবস্থান, ভালা একটা অবস্থান আমরা বর্তমান রেমিটেন্স, আমরার রেমিটেন্স যোদ্ধা আপনারা। দোয়া করিয়ার আপনাইন্তর লাগি সবসময়। ভাই, কে কুন জাগাত থাকি দেখরা, আমরা প্রায় 500 ভিউয়ার্স অকল। এই, কিতা? আমরা বর্তমানে প্রায় 500 ভিউয়ার্স আমরার জয়েন্ট অইছইন। ভাই, ইতায় ইতায় দেখরা। ধন্যবাদ ভাই। তো আপনারা কে কুন জাগাত থাকি দেখরা, আমরারে কমেন্ট করবা, তো আমরাও বুঝমু যে আমরার ভিউয়ার্স কে কুন জাগাত আছইন, আমরাও উপকৃত অইমু। আপনারা যে সবসময় আমরার লগে থাকবা। পর্তুগাল থাকি দেখরা ভাই আজিজ এ সাজু ভাই, আজিজ সাজু ভাই দেখরা পর্তুগাল থাকি। ধন্যবাদ ভাই আপনার মূল্যবান কমেন্টর লাগি। শেয়ার করবা ভাই, অন্যরে দেখার সুযোগ করি দিবা ভাই। কুয়েত থাকি দেখরা কবির আহমদ ভাই, ধন্যবাদ ভাই। আফজল ভাই দেখরা দুবাই থাকি, ধন্যবাদ ভাই। মালয়েশিয়া দেখরা আজিজুল ইসলাম তালুকদার ভাই, ধন্যবাদ ভাই। জাকারিয়া আহমদ ভাই দেখরা আমি সৌদি আরব থাকি, ধন্যবাদ ভাই। ধন্যবাদ সবাইরে, যারা কমেন্ট কররা, লাইক কররা, শেয়ার দিরা, সবাইরে আমরার পক্ষ থাকি, সিলেট লন্ডনর পক্ষ থাকি ধন্যবাদ জানাইয়ার। বিশেষ করি যে এই যে এলাকাত আমরা আছি, দেখবা ওই এলাকার সবে আপনাইন্তরে ধন্যবাদ জানাইবা, আপনারা যে শেয়ার মারবা। আমরা মেন্দিবাগ বর্তমানে আছি, সবে যে সময় দেখবা যে আমরা সিলেট টু লন্ডন থাকি আমরা লাইভ করছি, সব খুশি অইবো। আর বিশেষ করি সিলেট সিটি কর্পোরেশনও একটা মহোদয় অকলে দেখলে তারা খুশি অইবা। আর আপনাইন্তর যে যারা উবারা লাইক কররা, কমেন্ট কররা, শেয়ার কররা, বিশেষ করি প্রবাসী অকল ভাইয়ে যারা কমেন্ট কররা, বেশিও আমরা দেখি সব প্রবাসী ভাই অকলে কমেন্ট কররা। সবর আপনাইন্তর লাগি দোয়া রইলো, সবেও আপনাইন্তর গেছে চিরকৃতজ্ঞতা প্রকাশ করবা। আপনারা জানেন যে মাগরিবর বাদ অই গেছে। পর্তুগাল থাকি দেখরা ভাই কামরুল হোসেন ভাইয়ে দেখরা আমেরিকা থাকি, ইউএসএ থাকি। ধন্যবাদ ভাই, আপনে সুদূর আমেরিকা থাকি আমরার লাইভটা দেখরা। Please share, comment করবা ভাই। বিশ্বনাথ থাকি দেখরা এমডি সাজুল ইসলাম সজীব ভাই, ধন্যবাদ ভাই। বিশ্বনাথী ভাই, বিশ্বনাথ আমরার সিলেটর অঞ্চলর গৌরব ভাই। কাতার থাকি, গোয়ালাবাজার থাকি দেখরা ভাই, আর ইটা কুন জাগাত ভাই? এম এ চৌধুরী ভাইয়ে কইছইন, ইটা কুন জাগাত ভাই? আপনার সিলেট উপশহর পয়েন্ট 23 নং ওয়ার্ডো মারাওয়াত, আপনার মেন্দিবাগো মারাওয়াত। তা দেখো, আমরা কিন্তু সবর মাস্ক কিন্তু, আপনারা দয়া করি মাস্ক ব্যবহার করবা, সবসময় মাস্ক ব্যবহার করবা, সবসময় সচেতন থাকবা। আপনারা যতটুকু সম্ভব আপনার ঘররে পরিষ্কার পরিচ্ছন্ন রাখার চেষ্টা করবা। আর উপস্থিত কয়টা দিন দয়া করি আপনারা ঘরো থাকবা, যেলা আমরা একজনর লাগি আরেকজনর রোগটা না ছিতরায়। আমরা জানি যে করোনা ভাইরাস একটা ছোঁয়াচে রোগ। দেখউক্কা, যতটুকু সম্ভব, অনেকে হয়তো বা কইতা পারইন যে অউ কুনাত মারলা না কেনে, অউ দোকানো মারলা না কেনে, আপনার পয়েন্টো মারলা না কেনে, যতটুকু সম্ভব দেখউক্কা ভাই, তারা চেষ্টা করিয়া যাইরা, তারা যতটুকু সামর্থ্যে তারা দের, তারা চেষ্টা করি যাইরা। তারা বিল্ডিংও মাররা, বিভিন্ন পয়েন্টে পয়েন্টে গিয়া ঢুকরা, ঢুকিয়া গিয়া আপনার জীবাণুনাশক ঔষধটা মাররা, মারিয়া তারা যতটুকু তারা চেষ্টা তারা কররা। তো এদিক দিয়া আপনারা কেউ মনো করবা না যে অনো মারলা না, অনো মারলা না। প্রশাসনের নির্দেশনা অনুযায়ী, সিলেট সিটি কর্পোরেশনের নির্দেশনা অনুযায়ী যেলা তারা মারার কথা কওয়া অইছে জীবাণুনাশক ঔষধ, তারা অউ অনুযায়ী তারা মারিয়া যাইরা। আমরা বর্তমানে আছি সিলেট সিটি কর্পোরেশনের আওতাধীন 23 নং ওয়ার্ডর মেন্দিবাগ এলাকাত আছি। আপনারা যারা বর্তমানে আছইন, প্রায় 600 ভিউয়ার্সে দেখরা, দেখিয়ার like, comment, share করবা, like, comment, share করি আমরারে অন্যরে দেখার সুযোগ করি দিবা ভাই। সচেতনতা বৃদ্ধি করউক্কা। যে আমরা প্রাণর সিলেট ভাই, সবরও প্রাণর সিলেট ভাই। 360 আউলিয়ার পুণ্যভূমি, হজরত শাহজালাল রহমতুল্লাহ আলাইহির পুণ্যভূমি, আমরার সিলেট, সবরও প্রাণর প্রিয় ভাই। শেয়ার মারবা ভাই। ইউকে থাকি যারা আরেক ভাই, ধন্যবাদ ভাই। আপনারা বর্তমানে যারা জয়েন্ট অইছইন, সবরে আমরা সিলেট টু লন্ডন থাকি পরিবারর পক্ষ থাকি অভিনন্দন ও শুভেচ্ছা জানাইয়ার। আর আপনারা please like, comment, share করবা। আর কে কুন জাগা থাকি দেখরা আমরারে কমেন্ট বক্সো খালি নামটা কই দিবা, তো আমরা বুঝতাম পারমু যে কুন ভাই কুন জাগা থাকি দেখরা ভাই। ধন্যবাদ ভাই। ইটালি থাকি দেখরা আরেক ভাই, ধন্যবাদ ভাই। ইটালির অবস্থা ভাই খুব নাজুক ভাই, আপনারা হেফাজতে রাখবা ভাই, আপনার তলে দোয়া রইল ভাই। বিশ্বনাথ থাকি দেখরা মক্কা সৌদি আরব থাকি ভাই, ধন্যবাদ ভাই সবরে ভাই, যারা কমেন্ট কররা। সৌদি আরব থাকি দেখরা ভাই হাবিব নাহিদ ভাই, ধন্যবাদ ভাই, সৌদি আরব থাকি আপনে দেখরা, অনেক দূর প্রবাস থাকি দেখরা, আপনার আল্লাহ আপনার হেফাজত রাখউক, আপনার আমরা দেশর রেমিটেন্স যোদ্ধা। আর সবে শেয়ার মারবা ভাই, যারাও কমেন্ট করা, দয়া করি শেয়ার মারবা। একটা শেয়ার দেওয়া অথবা আরেকজনে আপনার একটা দেখিয়া অথবা সচেতনতা বৃদ্ধি অইতো পারে। আর সবেউ অথবা আমরা এলাকাত তারা যেলা জীবাণুনাশক মারা হয়, অউ পদ্ধতিতে আমরা যদি ব্যবহার যদি করি, তে সবই আমরা যার সামান্য টেকা খরচ যাইবা, আমরা জীবাণুনাশক ঔষধ তৈরি করিয়া আমরা যার যার এলাকাত আমরা মারতাম পারমু। তেমন কুনু পয়সা খরচ যায় না, মাত্র 20 টেকা খরচ করলে আপনে ধরো আমরা অবগত অইলে জানাই, মাত্র 20 টেকার বিনিময়ে আপনে 20 টেকার বিনিময়ে আপনার সারা ঘরো আপনে জীবাণুনাশক ঔষধ মারতা পারবা। আর ওটা 20 টেকা যদি আপনে খরচ করেন, 20 টেকা বলতে আমি কই, আপনে সামান্য ব্লিচিং পাউডার 1 চামচ আর 20 লিটার পানি আপনে ব্যবহার করলেও আপনে সারা ঘর আপনার কমপ্লিট অই, ঘরো আপনে জীবাণুনাশক ঔষধ মারতা পারবা। সবে সবর ঘরো ঔষধ মারবা। এখন সবে সতর্কতা অবলম্বন করা দরকার ভাই। দেখউক্কা সারা বিশ্বত ভাই ইটা একটা মরণব্যাধি রোগ অইয়া দাঁড়াইছে, মহামারী আকার ধারণ করছে। আমরা বাংলাদেশও একই, বাংলাদেশ কিন্তু বিশ্বর চেয়ে বাদে নাই ভাই। তো আপনারা সবে ভালা থাকবা ভাই, আর দোয়া করবা। আমরা যারা বাংলাদেশর যারা প্রবাসে আছইন, প্রবাসর সবর লাগি আমরা দোয়া ও ভালোবাসা রইল। আপনারা আমরার দেশর গৌরব, রেমিটেন্স যোদ্ধা। আর আমরা চাইমু যে আপনারা আমরার লাগি দোয়া করবা, সবসময় আমরার লগে থাকবা, সবসময় আমরার লগে থাকি, আমরার সিলেট লন্ডন পরিবারর লগে থাকবা। আমরা চাই, আমরা ভবিষ্যতে চাইমু যে ইনশাআল্লাহ আমরা যেলা সিলেট, বর্তমানে যে সিলেটর যে পরিস্থিতি, কোন আকার অথবা বর্তমানে এখনও পর্যন্ত সিলেট কোনো করোনা ভাইরাস রোগী মৃত্যু ঘটছে না সিলেটও। প্রবাসে অথবা কয়েকজন আমরার প্রবাসী ভাই মারা গেছইন, কিন্তু দেশো এখনও পর্যন্ত সিলেটও কেউ মারা গেছইন না। আলহামদুলিল্লাহ, আমরা হজরত শাহজালাল রহমতুল্লাহ আলাইহির দোয়ায়, আমরার মহান আল্লাহ রব্বুল আলমিনের রহমতে অশেষ কৃপায় আমরা অথবা সিলেটবাসী এখনও, সারা বাংলাদেশের মানুষ এখনও মোটামুটি হেফাজতো আছি অন্যান্য দেশর তুলনায়। তো এই মুহূর্তে যারা আমরা দেখি প্রায় 700 ভিউয়ার্স আমরার লাইভো জয়েন্ট অইছইন, দয়া করি আপনারা সবে শেয়ার মারবা, কে কুন জাগা থাকি দেখরা আমরারে কইবা ভাই। কে বিয়ান দেখরা ভাই, আরেক ভাই, ভাই, ধন্যবাদ ভাই। তো মাস্ক কই, মাস্ক কই, মাস্ক, মাস্ক ব্যবহার করিও, মাস্ক ব্যবহার করিও, বুঝছো নি? মাস্ক ব্যবহার করিও। ওরা ছোটো ছোটো বাইচ্চাইন্তে তো মাস্ক ব্যবহার করের, তারাও মাস্ক ব্যবহার করের। তো তুমি ঘরো থাকিলা, বারে বারইও না, বুঝছো নি? বারে বারইও না। সম্মানিত ভিউয়ার্স, আপনারা বর্তমানে যারা লাইভো জয়েন্ট অইছইন, আপনারা কে কুন জাগা থাকি দেখরা আমরারে কইবা, আর আমরার লগে থাকবা। লগে থাকবা বলতে আমরা আর 1 মিনিট লাইভো থাকমু, আমরা লাইভ থাকি যাইমু গিয়া, আমরা মাগরিবর নমাজও পড়তাম, কারণ সপ্তাহ বাদে অইলে আমরা নমাজ, ই রোগ থাকি আমরার আল্লাহর কৃপায় আমরা যদি ফানা পাই, নমাজ সবে নমাজ পড়তাম, নমাজ বাদ দিতাম না। ওরা আমিও ভাই নমাজ যাইমু গি, অথবা জামাত আমার গেছে গি, জামাতো পড়তাম পারছি না, কিন্তু মাগরিবর নমাজ পড়তে অইবো। তো এটা আমি লাইভ থাকি একটু, এই মুহূর্তে আমি লাইভ থাকি যাইমু গি। তো আপনারা সবে ভালা থাকবা, আর সিলেট টু লন্ডন পরিবারর লগে থাকবা। আপনারা সবর লাগি দোয়া ও ভালোবাসা রইল। আর যারা এত সময় লাইভো আছলা, জয়েন্ট আছলা, সবর লাগি আমরার সিলেট লন্ডনর পক্ষ থাকি, আমার পক্ষ থাকি সবর লাগি দোয়া ভালোবাসা রইল। আপনারা সব ভালা থাকবা, সবে হেফাজতে থাকবা, ঘরো থাকবা। বিশেষ করে আপনাইন্তরে একটা কথা কইতাম চাইয়ার যে, আপনাইন্তরে একটা কথা কইতাম চাইয়ার যে বর্তমানে যে আমরা প্রশাসনে যে একটা উদ্যোগ নিছইন, আপনার বর্তমান সরকারে, এমনকি বিশ্বব্যাপী এই উদ্যোগটা কিন্তু গ্রহণ করা অইছে যে সবে আমরা বর্তমানে আমরা সরকারের নির্দেশনা অনুযায়ী আমরা সবে ঘরো থাকতাম। আমরা যারা প্রবাসী ভাই অকল গত 1 মাস আগে দেশো আইছি, সবে হোম কোয়ারেন্টাইন পালন করতাম। এরপরে আমরা বর্তমানে আমরা যে সরকারি ঘোষণা দেওয়া অইছে, ছুটি ঘোষণা দেওয়া অইছে, তারপরে বেসরকারিভাবেও ঘোষণা দেওয়া অইছে, ছুটি ঘোষণা দেওয়া অইছে। আমরা যারা বিভিন্ন চাকরিজীবী আছি, ব্যবসায়ী ভাইরা আছি, আমরা দেখি যে সবেউ মোটামুটি আপনার একটা সরকারের নির্দেশনা মানিয়া সবেউ দোকানপাট বন্ধ রাখিয়া ঘরো অবস্থান করা। তো আমরা চাইমু যে ঘরো অবস্থান করার পাশাপাশি আপনারা সবে ঘর পরিষ্কার রাখবা, এরপরে আপনার পরিষ্কার পরিচ্ছন্ন থাকবা। আর জীবাণুনাশক ঔষধ আপনারা সবসময় ঘরো ঢুকার লগে লগে, বাইরে থাকি যাওয়ার লগে লগে হাত পা পরিষ্কার রাখবা, জীবাণুনাশক ঔষধ ব্যবহার করবা। আর সবে যার যারই সেফটি বজায় রাখবা। আপনার কারণে যে অন্য একজন যে যেন ই ছোঁয়াচে রোগ থাকি যেন আক্রান্ত না হয়। ধন্যবাদ আপনাইন্তরে। আমি আশফাকুর রহমান এই মুহূর্তে লাইভ থাকি বিদায় নিমুগি। 1 মিনিট আমি লাইভ থাকি বিদায়, সিলেট লন্ডন পরিবার পক্ষ থাকি আপনাইন্তরে সবরে ধন্যবাদ জানাইয়ার। আর মাগরিবর নমাজ পড়তাম ভাই অকল, অর্থাৎ আমি লাইভ থাকি যাই আর কি, আর নাইলে আরও একটু সময় অথবা আপনাইন্তরে দেখাইতাম পারলাম অনে, অথবা অনেকে বর্তমানে ইয়া লাইভো জয়েন্ট অইছইন দেখবার লাগি। তো সবরে আমরা ইনশাআল্লাহ আমরা সিলেট টু লন্ডন থাকি আগামীতেও দেখাইমু বিভিন্ন সিলেট, বর্তমান যে করোনা পরিস্থিতি বাংলাদেশো, অথবা সিলেটো, বিশেষ করি সিলেটো যে একটা আকার ধারণ করছে বর্তমানে, আমরা প্রশাসন থাকি যে একটা ব্যবস্থা গ্রহণ করা অইবো, আমরা যতটুকু পারি আপনাইন্তরে দেখাইবার চেষ্টা করমু। তো দোয়া করবা আমরা সবর লাগি, আপনাইন্তর সবর লাগি দোয়া রইলো, সবে ভালা থাকবা। আসসালামু আলাইকুম রহমতুল্লাহ। আপনারা কে কুন জাগাত থাকি দেখরা কইবা, আপনারা কে কুন জাগাত থাকি দেখরা কইবা, কারণ আপনাইন্তর দেখউক্কা স্প্রে মারা সিলেট, আপনারে লাস্ট দেখাইলিয়ার। অনেক ভাই হয়তো বা বর্তমানে জয়েন্ট অইছইন আপনার লাইভো, বা লাইভো সিলেট লন্ডন লাইভ পেজো লাইভো। যারা জয়েন্ট সবরে কইয়ার, আপনে দেখিলাউক্কা লাস্ট, আমরা লাইভ থাকি বিদায় নিমুগি। আর রাইত অই গেছে, মাগরিবর নামাজও আমরা পড়তাম। তো আপনারা সব ভালা থাকবা, আর সব সচেতন থাকবা, আর সবে কে কুন জাগাত থাকি দেখরা আমরারে কইবা, কে কুন জাগাত থাকি দেখরা আমরারে কইবা কমেন্টো। আমরা যদি লাইভ যদি শেষ অই যায়, লাইভ যদি শেষ অই যায়, এরপরে আমরারে কমেন্ট বক্সো কইবা কে কুন জাগাত থাকি দেখছইন আমরার লাইভটা। সবে কইবা লাইভ আমরা কে কুন জাগাত থাকি দেখছইন, কে কুন জাগাত থাকি দেখরা। আর শেয়ার করবা সবে, শেয়ার মারি আমরার লগে থাকার চেষ্টা করবা সব। আর ধন্যবাদ সম্মানিত ভিউয়ার্স, আপনাইন্তর সবরে, সব ভালা থাকবা। আসসালামু আলাইকুম রহমতুল্লাহ।